আর প্রার্থনা করম মই যাতে 2025টা সবকার ভালে ভালে যাওক। আর বেশি খাই ধান্দাটা ওভার হয়ে গেলা। আর hello everyone and Johar, মই ভিক্টর, মোর ভিডিও মে তনিকে পুনর্বার স্বাগতম জানাথো। আর আশা করথ 1 জানুয়ারি 2025 কের তহনিকের ভালে ভালে গেলে বলকে। আর প্রার্থনা করম ভগবান সে যাতে 2025টা সবকার ভালে ভালে যাওক আর সবকার উন্নতি হোক বলকে। যিকি নহওক, 2024 বহুত আদমি কে ভাল গেলি, বহুত আদমি কে বেয়া গেলি। তো যেসকে ভাল গেলি, উসকে 2025টাও ভাল সে যাইক লাগে আর উন্নতি হইক লাগে। আর বহুত আদমি কে বেয়া ভি হলি, তো মই আশা করত যে 2025 में उसके ভাল হইক লাগে বলকে। বহুত আদমি 2024 में বহুত খিনি কাম মে ফেল হলি। বেশি তো মই স্টুডেন্ট গিলাকে আর মোর রকম ছোকরা গিলাকে বলে খোঁজত। আজকাল স্টুডেন্ট গিলা বেশি গেম মে ফোকাস করে না আর পড়া লিখা মে থোড়া কম ফোকাস করে না ন। আর হামনি রকম ছোকরা গিলা মানে বেশি খাই ধান্দাটা ওভার হয়ে গেলা আর লাইফ মে কোনো একটা এম নাই রহেলা আর যে কিবা একটা করবো বলতে। ওরকমে সস্তে সস্তে এ কাইল করবো, আইজ করবো, এরকমই সস্তে সস্তে 2024টা গেলে। মই যেরকম কন্টিনিউ ভিডিও দেম বলকে সোচ রহ, কিন্তু নাই হলি নিজের গুণেই। আর যেহেতু পড়া লিখাকে বাদ ললি, তো মই একটা বাত আজকাল নোটিস করত যে ক্লাস 10 কে যোনগিলা নিচে কে ল'ৰা ছোৱালী আহে, সব বহুত মোবাইল ইউজ করে না। আর মোবাইল ভাল খাতির ইউজ নাই করে না, মানে গেম বা ইনস্টাগ্রাম অকল ওগলা খাতির করা। ওগলা বেয়া নহয়, কিন্তু গেম আর ইনস্টা তোরা কম হেরি করে লাগে। যদি কোনো একটা বস্তু হাতে আহে, তো ওকে ভাল ইউজ করে জানেক লাগে। আর মই এতনাটাই বলত যে এখনে টাইম আহে, থোড়া পড়া লিখা করে লবা, যাতে পিছে দুসরা সামনে যায়ক নাই লাগি নিজের কলম বহি লেকে। বহুত আহেন এখনো ভি থোড়া পড়া লিখা ল'ৰা ছোৱালী গিলা, কোনো মানে ওরকম form fill up করে নাই জানে না, বা ব্যাংকের একটা অ্যাপ্লিকেশন লিখে নাই জানে না, বা বাগানকে কোনো একটা অ্যাপ্লিকেশন লিখে নাই জানে না। ব্যাংক যদি পয়সা নিকলাইকলে যাইকলে হলো সে দুসরা কেকরো সামনে যাইকে আরো ফিল আপ করবাই খইলা, বা ব্যাংক অ্যাকাউন্ট খোলাইকলে হলেও মানে ফিল আপ করে লেগে যাই খইলা। তো আপনারা তো কমসে কম পড়া লিখা করলে যাতে নিজের কামটা তখনই নিজেই করে পারবা, নহয় জানো? নিজের ডেলি লাইফ মে ওগুলা কাম মে আউই মানে। তো মই আজ স্টুডেন্ট গিলাকে এতনাটাই বলে খোঁজত যে মোবাইলটা মে গেম থোড়া কম ইউজ করা আর গেমটা থোড়া কম খেলা আর কোনো ভাল একটা ভিডিও দেখেকলে চেষ্টা করা, যাতে ও ভিডিওটা দেখলে সে ধনী কের মানে কোনো একটা বুদ্ধি হই। গেম আর ইনস্টাগ্রাম মে তো 2022, 23, 24 গেলি, এ 25টা তো নি বেয়া নাই করা। আর 25 মে স্টার্ট দেওয়া যে নতুন বছর সে নতুন স্টার্ট করবো পড়াইকলে বলকে, আর স্টার্ট করা পড়াইকলে যে 2025 মে ভাল একটা রেজাল্ট করবো বলকে। এখন যেরকম মেট্রিক I পৌঁছতে ক্লাস 10 লাগি লাগে, তো যদি এখন সে 2025 के নতুন বছর সে যদি ভাল সে যদি স্টার্ট করবেন হলো, এখনো 2 মহিনা है, बढ़िया से পড় के একটা ভাল রেজাল্ট খাতির মানে প্রিপেয়ার করে পারবেন ক্লাস 10 के স্টুডেন্ট গিলা। তো ওহে গেম সেম গিলা छोड़ के যদি এখন ক্লাস 10 কে গিলা স্টুডেন্ট গিলা যদি পড়া লেখা যদি ভাল সে করবেন হলে, ভাল একটা এইচএসএলসি মে রেজাল্ট পাবেন। আর যে সেভেন 12 মে আহেন, উসব ভি যদি ভাল সে পড়বেন হলে সে ভাল রেজাল্ট একটা 12 মে লিখ পারবেন এইচএস মে, নহয় জানো? আর এম সবকারে রহেক লাগে। যে সবেন পড়া লেখা छोड़ দেহেন, কাম করতেন, উসকে ভি এম রহেক লাগে। তো মোর 2025 কে এম লাগে যে মই বেশি সে বেশি ভিডিও বানাম, কন্টিনিউ ভিডিও বানাম আর দুটা আদমি কে মেসেজ দিক পারম যে আর দুটা আদমি কে মানে মোর ভিডিও কে জরিয়ে সে মেসেজ দিক পারম যে কোনটা করলে ভাল, কোনটা করলে বেয়া। আর এম সবকারে রহেক লাগে। যে সবেন পড়া লেখা छोड़ দেহেন, কাম করতেন, উসকে ভি এম রহেক লাগে। আর উসবকে কি কো এম রহেক লাগে? কেকরো যদি ঘর দুয়ার ভাল নাই খে, কেউ যদি কাম করেলা বলে ভাল সে কাম করকে ঘর দুয়ার বানাম বলকে এম একটা রহেক লাগে, নহয় জানো? যাতে পিছে পিছে দিনে ভাল হই। কিছুমানকে পয়সা কামাইকলে এম রহেক লাগে, যাতে ঘরে দিগদার নাই হই। আর বহুত রকম এম আহে। যদি নিজেই ভাল হৈ খুঁজলে বহুত রকম এম আহে। তো এতনাটাই বলকে আজ খাতির মই ভিক্টর তনিসে এই ভিডিও সে বিদায় লাথো।